กันหลายๆ มีแต่ไทเฮือนเดียว ปานแห่บุญพระเวสบาดนี้ พวก โอ้ ตะกร้าตานี่ก็เข้าท่าอยู่เว้ยเนาะ หญ้าจะเกิดหลายจักหน่อยเด้พ่อว่า พ่อกา กา เออ กา กา กามาหยัง กามันมากินกล้วยตั๊ว กกกล้วยก้านกอง แกะกาบกล้วยกองก้นกองกิน เอ้า คือเว้าท่องแท้ มันเป็นจั่งซี้ตั๊วลูกหละ ตั้งแต่สมัยแต่ก่อนนั่น พ่อแม่เลี้ยงมา เอากล้วยตีบ แล้วเอาไปซอยตากแดดไว้ถ้าเลี้ยง ไว้ถ้าหย่ำข้าวป้อนลูก บาดทีนี้ผู้อ้ายมาจากโรงเรียนผัดมาเห็นว่ากล้วยมันคือเป็นตาแซ่บ ลอยกิน ลอยกิน แม่มาถามหาเด้บัด ผัดว่ากามากินแล้ว เพราะว่าแม่ก็เลยบ่ได้ตี เพิ่นว่า กาลักกินกล้วยน้อง อ้ายลักกินกล้วยน้อง แม่ถามหาผัดว่ากากินแล้ว มันเป็นจั่งซี้ จาน เคยลักกินกล้วยน้องจักเทื่อบ่ บ่เคยแล้วพ่อ เถียง ว่าดู กากินกล้วย เออ กกกล้วยก้านกอง เออ แกะกาบกล้วยกินกองข้าว โอ้ย มีฮอดกองข้าว เอาจาน จาน จาน เอาลูก กากินกล้วย กกกล้วยก้านกอง เออ แกะกาบกล้วย กองก้นกองก่อย ว่าก็ได้ก้อย กากินกล้วย กกกล้วยก้านกอง เออ แกะกาบกล้วย กองก้นกินก่อย โอ้ ก่อยมันมาแต่ไสล่ะ กากินกล้วย กกกล้วยก้านกอง กากินกอง กกกล้วยกองกิน ไป คันนี้ไปซ่อนผุนไฮหนอง ไปซ่อนแมงละง่ำ คันคร้านหลกหญ้าเข้ามา จาน เสียง พ่อสิพาไปเบิ่งหม่องใส่เบ็ด เอาลูกมา ลูกสาวสองคน คันได้ใส่วิ่งกันย่างแล้วมาแยกหมู่ซุมสิใส่เบ็ด สิซ่อนเอาพวกแมงต่างๆ ที่เฮาเคยกินตามบ้านนาเฮานี่ละ ที่เป็นแมงข้าวสาร แมงหน้าง่ำ แมงกองแขน ที่เป็นแมงขี้เต่า เพิ่นจั่งซี้ล่ะ เอามาอยู่มากินแมงหัวควาย ทั้งปลาซิวเขียดตะหน้าหมดแล้วล่ะ ตอนไปสำรวจไปได้ปลาซิวเด้บัดนี้ ขึ้นมาบอกน้องสาวไปเอาแนวมาใส่ปลาซิวในอีหล่า เพราะว่าผู้เป็นพี่สาวเนาะ ผู้น้องสาวผัดย่างไปเอาแนวมาใส่บัด ได้ใบบัว ได้มาก็สิมาใส่หมกปลาซิว ไปถามน้องสาวว่า พุ่น พุ่น ใส่ ใส่ ผู้น้องสาวว่า ได้บ่ คือสิบ่พอแล้ว สวยไปซ่อนอีกในเอื้อย เพราะว่าซั่น ซ่อนความพอเพียงบ่เป็นเด้ แมงหน้าง่ำมันก็แซ่บ แมงหัวควายก็แซ่บ หมกใส่กันก็ว่ามันคักอยู่ แมงข้าวสารหมู่ แมงกองแขนหมู่นั่น มีแต่แนวอยู่แนวกินอีสาน เอาหญ้าออกนำ เอาไปอีพ่อลาวหมกสู่กินมื้อแลง ที่บ่เป็นพ่องู ซีดงูทิ่มมานี่ ตื่นบักไงเนี่ยเว้ย ผู้น้องสาวก็แล่น ข้อยบ่เอา ข้อยบ่เอา ข้อยย้าน อ้าว วิถีชีวิตของชาวบ้านปัจจุบันก็เป็นจั่งซี้ล่ะพี่น้องเอ้ย ยามฝนตกแฮงๆ น้ำลวดท่งลวดท่า ปลาแล่นขึ้น ก็มาไฮ่มานา พาลูกพาเต้ามาใส่เบ็ด มาหาอยู่หากิน ตามภาษาชาวบ้านที่เฮาเคยทำมาหากินล่ะ แนวใดมันแซ่บๆ นัวๆ อาหารอีสานบ้านเฮา มีแต่แนวแซ่บๆ เฮือนหลังนาเฮาบ่เคยอึดเคยอยากจักเทื่อ เรื่องปูเรื่องปลา ใส่มา พากันไปเถียงนาแต่ก่อนจั่งซี้ล่ะ ใส่เบ็ดให้ใส่จั่งซี้ โดนๆ ก็มายามทีนึง คันเหยื่อหลังใดมันหล่อนก็เปลี่ยนเหยื่อตั๊ว เอาเหยื่อเปลี่ยน เสียบเปลี่ยน ซื้อไว้ อ้าว ส่วนหลังจากใส่เบ็ดแล้วบัดนี้ได้โดนเวลาอันสมควร อาจารย์ก็มายามเบ็ดผู้เดียวเด้บัด ส่วนน้องนาเสี่ยงหรือซุมน้องสาวกับพุ้นล่ะ ลูกพ่อใหญ่นี่ก็ลงไปหลกหญ้าเข้าแล้ว บ่ท่ากินต้มปลา ส่วนพ่อใหญ่นี่ลาวท่ากินต้มปลานำจารย์นี่ล่ะ ว่าจารย์สิได้ปลาตัวใหญ่ติว่าซั่น แต่ว่ายามสองหลังสามหลังก็บ่เห็นได้ โอ้ ถืกอีหลีเว้ยบัดนี้ ปลาข่อตัวใหญ่ซะแม่บัดนี้ โอ้ เอา จารย์ ปลาเห็นไปน้อ จารย์นี่ เห็นไปน้อ จับได้บ่น้อ อย่าหลุดเด้อ อย่าหลุดเด้อ จารย์ โอ้ ส่วนจารย์ได้ปลาตัวใหญ่ซะแม่บัดนี้ ปลาข่อตัวใหญ่ จับใส่ของแล้ว เอาของพายขึ้นบ่า เอาละ ส่ำนี้มัน แล้วละละ สวยว่าซั่นว่า ได้ปลาตัวใหญ่ ยิ้มเปื่อยๆ เข้าบ้านเลยบัดนี้ พี่น้องเอ้ย เอ้า ว่าสิไปเฮ็ดจั่งใดกินน้อ ปลาตัวใหญ่เนาะ ว่าซั่น โอ้ย โอ้ย ว่าบักห่านี่บ่ฮู้จักเจ้าของบ่ หมานี่แหม ว่าบ่มุ่งเว้งกูหนวกหู แต่มันก็น่ะ โอ้ ปลาค่อใหญ่ ปลา ได้บ่ล่ะอาจารย์ ได้ ได้ เอาไปต้มลูก ไปต้ม ต้มกินเด้อ เดี๋ยวพ่อเฮ็ดไส้นี่จักบาทก่อนนี่ ไส้หนูกัด หนูก็กัดเอาไว้ถึงๆ มันบ่ได้แขนสูงเนาะ อันเขาอีก้อยอีเฟิ่นไปไสเลย คือบ่เห็นเดี๋ยวนี้ ไปหลกหญ้าอยู่หน้ามันล่ะพ่อ เสียงเด้ที่นี่ ไปนำกันพุ้นล่ะพ่อ ไปหลกหยัง เขากินกับหยังที่นี่ หมกปลาซิว เอา เขาบ่ถ่ากินต้มปลาติ เว้ย มีแต่พ่อกับผมอยู่แล้วสิได้กินปลาค่อใหญ่ เดี๋ยว มันหมอความนะพี่นี่ ความแล้ว บ่ความดอกพ่อ มันแข็งซื่อ เอ้ย หัวกับไส้เนี่ยพ่อมัก โอ้ ตัวใหญ่ไส้ใหญ่เนาะ อาหารแซ่บๆ นี่ ปาดโธ่ ลองเบิ่งกัน โอ้ ของนี่ โอ้ ต้มหัวใส่ไส้นี่คักเท่านี้ปลา เอามา ไก่มาไก่ไป ออกไปไกลๆ อ้าว ได้กินแล้ว แล้วสิยามซะบ่ล่ะพ่อใหญ่นี่ มื้อรุ่นมาบัดนี้ จาน มื้อนี้เป็นไดสิออกไปอีกบ่ล่ะนะ ไปอยู่พ่อ แดดอ่อนมื้อละพ่อ เออ แดดอ่อนยังสิออกไปครับ โอ้ ใส่เบ็ดนำบ่มื้อนี้ ว่าสิไปใส่อยู่พ่อ เออ คันใส่ฝนตกรินมื้อแลงนี่ เอาอันไส้นี่พ่อเฮ็ดแล้วๆ นี่ไปใส่นำได้เด้อ ถ้าไม่ได้ปูได้ปลาแล่นขึ้นเด้อนี่ เอา ใส่ ครับ เออ ใส่เบ็ดพร้อม ใส่พร้อม นั่นละ เลาะหม่องนั่นละ หม่องพ่อบอกนั่นละ ปลาแล่นขึ้นมาหมด ยาวๆ อยู่หั่น ว้าย บ่แม่นสิเป็นฮูปถืกใจพ่อเฒ่าละบ่ ลูกเขยจานบัดเนี่ย พ่อเฒ่าแต่งให้ปั๊บ เอาไปแล้วลงทงไม่ได้ใส่ ได้เทิงเบ็ดแล้วมาฮอดหม่องที่ใส่หม่องเก่านี่ละ เออ ฝนมันสิส่งสิตกเด้บัดนี้ อ้าว จานนี่ ใส่ไว้เรียบร้อยแล้ว เบ็ดก็บ่ใส่ว่าฝนสิตกว่าซั่น คนคันฝนตกแล้วปลาบ่กินเบ็ดเด้ เอา ยามเอาแต่ไส้ก็ย่างเข้าบ้านนั่นละบัดนี้ ทั้งพ่อเฒ่าก็นั่งอยู่ที่เอิ้นใส่คือเก่าติหรือจั่งใด ว่าจะเอามันไปปลูก มันคือไปพันใส่น้อเนี่ย เอ้า จาน เป็นจั่งใด ได้บ่มื้อเนี่ย ได้อยู่พ่อ ถ่ากินรถ เออ ถ่ากินเลยครับ ถ่ากินรถ ว้าย เออ เว้าง่ายอยู่เนาะ มันเคยได้ มันก็สิได้คือเก่าเนาะ บางทีมันหากินหมานนะมึง เมื่อวานได้ปลาค่อตัวใหญ่ หัวกับไส้คือเก่าเด้อจาน เอาพอแล้วแล้ว หืม มื้อนี้หัวกับไส้คือเก่าแหละ วางไว้หั่นละ พอจูนแหแล้ว แล้วพอสิกินดอก เดี๋ยวผมสิต้องไปหลกหญ้าเขาเด้อ เออ มีหยังก็ไปเฮ็ดรถไป ไป พากันไปเฮ็ด นี่มื้อละเข้า โอ้ย กินข้าวกินน้ำซะก่อน บ่เฮ็ดต่อก็ได้ดอก โอ้ กับข้าว ใส่ล่ะ หัวกับไส้ โอ้ย หัวกับไส้อีหลีตัวนี้ โอ้ย ปลาซิว พ่อใหญ่ ถืกใจคักบ่ลูกเขยจานน่ะ ได้กินต้มหัวกับไส้ โอ้ย เสียงหัวก้องท่งอยู่เนาะเจ้าเนาะ กากินกล้วย โกกกล้วย ก้านกอง กา ลืม ลืมปลาลืมห่อเข้าแล้วน่ะ ลูกเอ้ย กากินกล้วย กกกล้วย ก้านกอง แกะกาบกล้วย กองก้นกองกิน กากินกล้วย กกกล้วย ก้านกอง กากินกอง กกกล้วย กองกิน ลาลา ไปเอาใบบัวมาใส่ปลาซิวเร็ว ลองเว้าให้เป็นธรรมชาติก่อนกันนะ หนึ่ง สอง สาม ลาลา ไปเอาปลาซิวมา เอาใบบัวไป สอนอีก เย้ย หลาย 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 สอนอีก สอนอีก หนึ่ง สอง สาม เย้ย หลาย หลาย สอนอีก สอนอีก ยัง ยัง เย้ย งู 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 ไปสิไปเอางูกับอีก เอาอีนั่งมาดู กากินกล้วย กับกล้วยกองก้น